แม่กับลูกมีผัวคนเดียวกัน เรื่องก็คือว่า วันหนึ่งลูกสาวนั่นเลิกกับผัว มีปัญหากับครอบครัวว่าซั่น มีปัญหาในครอบครัว ก็หนีมา เลิกกับผัวหนีมาอยู่นำแม่ อยู่นำพ่อนำแม่ เรื่องว่าบ่มีทางไป ก็เลยมาอยู่นำพ่อแม่ก่อน แม่ก็บ่ปฏิเสธแหล้วเนาะ ลูกมาเฮ็ดจั่งใด ลูกลำบาก ลำบากมาก็บ่เป็นหยัง ลูกมาอยู่นำกันได้ มาอยู่ประมาณ 3 เดือน แต่ว่าก็ทำงานดี ซ่อยเหลือแม่ทุกอย่าง เป็นคนที่บ่ขี้คร้าน ว่าซั่นเถาะ ลูกสาวเป็นคนที่บ่ขี้คร้าน เป็นคนที่ขยันนะ ซ่อยเหลืองานทุกอย่าง บ่ว่างานหยัง บอกแม่เฮ็ดหยังก็เฮ็ดเบิด แต่ว่ามันก็มีข้อเสียอยู่อย่างหนึ่งก็คือว่า พ่อเลี้ยงกับลูกเลี้ยงแอบมีอิหยังกัน โดยที่แม่บ่ฮู้จั่งซี้เถาะ บาดนี้ก็ชาวบ้านก็เว้าหนาหูเนาะ ชาวบ้านก็เว้าหนาหูว่า โอ้ พ่อกับลูกคือไปนำกันดีแท้ ไปนำกันบ่แม่นผัวเมียเนาะ บางคนก็ว่า เอ้า คนคือเว้าแนวนี้ แม่ก็เลยย้อนมา แบบว่ามาจับพิรุธว่าซั่น เบิ่งว่า ป้า บาดนี้ก็เห็นว่าท่าทีลูกกับผัวนี่แปลกๆ ส่งหูส่งตา ยิ้มน้อยยิ้มใหญ่ว่าซั่นเถาะ แม่ก็เริ่มบ่สบายใจ จักสิเฮ็ดจั่งใด แต่ว่าก็จับบ่ได้คาหนังคาเขา คันสิถาม ก็คิดว่าไผสิมายอมรับ แม่นว่าจริงก็ดีเนาะ มีมื้อหนึ่งในบ้าน ในหมู่บ้านมีงาน แม่ก็เลยว่า สิเข้าไปงานในหมู่บ้านก่อน เพราะว่าก็เป็นญาติพี่น้องนี่ล่ะ บ่แน่อาจจะกลับดึก หรือว่าบางครั้งคันบ่เห็นมาก็น่าจะเป็นมื้ออื่น เพราะว่าค่ำๆ มืดๆ ก็บ่กล้าออกมา เมียว่า ทีนี้ก็บอกผัวไว้เนาะ บอกผัวไว้ ก็บอกลูกนำ ก็เลยออกจากบ้านไป ออกจากบ้านไป ประมาณทุ่ม 2 ทุ่ม แม่ก็ย้อนกลับมา ย้อนกลับมา ลืมของ ลืมของว่า เอ้า ไปหาสิเอามาใส่ พัดบ่เห็นบาด ลืมของเตรียมไว้สิไปงาน ถามว่า ไสล่ะ เจ้าเอาหยังมาแหน่ เอ้า บ่ได้เอามา ก็เลยออกมาเอาของ ไปก็บ่ทันโดนดอก ออกมาก็เห็นว่าบ้านเงียบๆ อ้าว บ้านคือเงียบแท้จั่งซี้นะ แม่ก็เลยว่า เอ้า พากันไปไสหมดนี่ ก็เลยเข้าไปในบ้าน บ้านก็บ่ได้ล็อก โอ้ย บ่อยู่บ้าน ไปทางใดเนาะบาดนี้ คันว่าบ่ล็อกบ้าน โจรมาเฮ็ดจั่งใด สิบ่เสียเบิดบ่ อันนี้ก็ดี ไปส่องหม่องหั้นหม่องนี้ก็บ่เห็น ส่องห้องนอนเจ้าของก็บ่เห็น คันสิออกมาโลด คันล็อกบ้านไว้ก็จักเขาสิเอากุญแจไปบ่จั่งซี้นะ คิดว่าสิพากันไปไสล่ะ ค่ำๆ มืดๆ ก็ไปส่อง บาดนี้เห็นประตูห้องลูกนั่นบ่ล็อก ประตูห้องนั้นบ่ล็อก มันแหยมๆ เนาะ ก็เลยผลักประตูเข้าไป ผลักประตูไปส่องเบิ่ง ไปเห็นผัวกับลูกอยู่นำกัน เป็นภาพบาดตาที่ โอ้ย สุดแสนที่จะทน เมียก็เข้าไปเลย บ่ทันได้ว่าหยังเลย จัดการ บัวบา บัวบา บัวบาเลย คือแบบว่ามันสงสัยอยู่แล้ว มาเห็นกับตาจั่งซี้ บาดนี้ ปาโธ่ คือคักแท้สู คือคักแท้สู ก็ใส่เลย หลังจากหั้นมาก็ถามลูกว่า อยู่หลอยกินกันแบบนี้มาโดนหรือยัง ถามลูกสาวก่อน ผัวกันบ่ปาก นั่งเงียบบ่ปาก ก้มหน้าก้มตา ผัวนั่นบ่กล้าสู้หน้าเมียเลย ลูกว่า 2 เดือนแล้ว มีหยังกันนี่ 2 เดือนแล้ว ท้อมาอยู่ 3 เดือน มีหยังกัน 2 เดือนแล้ว ใช้ผัวกับแม่มา 2 เดือนแล้ว ว่าซั่น ตอบแบบหน้าตาเฉย บ่รู้สึกผิดหยังสักนิดเดียว แม่ก็บ่คิดบ่ฝันว่าลูกคือเป็นแบบนี้ บ่รู้สึกสลดใจหรือว่าบ่รู้สึกผิดเลยลูกสาว แต่ก็ฮู้อยู่ดอกว่าประวัติลูกนั่นก็เป็นคนแบบผ่านประสบการณ์ร้อยแปดมาแล้วล่ะ บ่แม่นว่าคนที่แบบว่าบ่รู้เรื่องรู้ราวอิหยังนั่นนะ แต่ก็บ่คิดว่าคนในครอบครัวมันสิยกเว้นบ้าง คนเฮือนเดียวกันนั่นนะ ก็แม่นอยู่ บ่แม่นพ่อเจ้าของ แต่ว่ามันอยู่หลังคาเดียวกัน ควรที่จะให้เกียรติแม่แหน่น่ะนะ ลูกนั่น ผู้เป็นลูก คือแบบมันเป็นอิหยังที่แบบ โอ้ย สุดที่จะรับไหว ฝ่ายลูกก็บ่รู้สึกรู้สาในความผิดเลย บาดนี้ลูกหั้นบอกว่า เป็นมา 2 เดือนแล้ว ผัวก็นั่งก้มหน้า ก็บ่ถามผัวต่อว่าจริงบ่ อิหยังบ่ ก็บ่ฮู้ว่าสิตัดสินใจจั่งใด แล้วก็บ่ปรึกษาไผนะ ผู้เป็นแม่ ว่าถ้ามันเป็นแบบนี้ พากันเก็บเสื้อผ้าออกไปจากบ้านกูเลย ทั้งสองคนเก็บเสื้อผ้าออกจากบ้านกู สูสิไปแอบแซ่บไปม่วนไปมีความสุขอยู่ไสก็ไป แต่อย่ามามีความสุขอยู่นี่ มันเหยียบย่ำใจกันแฮง ลำพังว่าไปมีชู้ ไปมีคนใหม่อยู่หม่องอื่นนี่มันก็เจ็บพอแฮงแล้ว นี่เป็นคนในครอบครัวเจ้าของ อยู่ในครอบครัวเจ้าของ เอ้า พวกเจ้าสิคิดว่ามันสิเจ็บส่ำใด มันเป็นอิหยังที่ โอ้ย นี่ล่ะเพิ่นว่าเนาะ คือแบบว่าจั่งใด ปัญหาครอบครัวนั่นนะ มันร้อยแปดที่จะเจออีหลี บางคนที่บ่เจอก็เว้าบ่ได้อยู่ดอก แต่บางคนที่เจอที่มาเกิดกับเจ้าของนี่ มันก็เป็นอิหยังที่ยากที่จะรับได้ แม่ก็บ่ลังเลที่จะไล่ออกเลย ลูกออกจากบ้านทั้งน้ำตา บอกว่าแม่นั่นบ่ฮัก แม่ไล่หนีจากบ้าน แม่ก็บอกเลยว่าแล้วแต่มึงจะคิด ถ้ามึงคิดดีๆ บ่ได้ ก็เอาที่สบายใจเลย บ่คิดถึงว่าความผิด บ่คิดกับสิ่งที่ควรบ่ควร คนในครอบครัวมึงก็บ่เว้น ก็ฮู้อยู่ว่าเป็นคนที่ผ่านอิหยังมามากมายแล้ว แต่ว่าควรจะเว้นแหน่ในครอบครัวนี่ เว้นไปแหน่ เว้นไปซะสักคนหนึ่งนะ แม่ก็บอกแบบนี้เนาะ ก็ไห้ทั้งน้ำตา ไปพ้อไผก็เว้ากับคนนั้นน่ะว่า เออ แม่บ่ฮัก แม่ไล่หนีจากบ้าน แม่บ่ฮัก คิดว่าสิมาพึ่งพาอาศัย มายามลำบาก แม่ก็ยังไล่หนีจากบ้านจั่งซี้เนาะ บอกคนไปทั่ว แม่ก็ว่าบ่สนใจ ซ่างมัน มันสิคิดจั่งใดก็ซ่างมัน เพราะว่าความผิดที่เฮ็ดเนี่ย มันยากที่จะให้อภัย ผัวก็ไล่ไป ผัวนี่เป็นคนที่แบบว่าบ่แม่นคนเจ้าชู้ ผัวเป็นคนที่บ่ปาก เป็นคนที่เงียบๆ เด้ผัวเนี่ย แล้วก็อยู่กันมาเป็นปี เอ้า อยู่กันมาเป็นปี บ่มีพฤติกรรมหรือว่าท่าทีที่แบบเจ้าชู้ หรือว่าไปยุ่งเกี่ยวกับผู้หญิงคนใด เป็นคนตั้งใจทำงาน เป็นคนตั้งใจทำงาน เป็นคนที่ขยัน ในครอบครัวนี่บ่มีหม่องติเลย ดีแฮง ทำหน้าที่ดี ก็คือแบบฮักในระดับหนึ่ง เพราะว่าลาวเป็นคนดี ผัวน่ะ แต่บ่คิดว่าจะเสียคน พอมาเจอลูก ก็บ่โทษว่าผู้ชายบ่ดี ผัวบ่ดีดอก มันก็น่าจะเป็นเพราะลูกเจ้าของเนี่ยแหละ นั่นล่ะ เป็นเพราะลูกเจ้าของน่ะ ทำตัวบ่ดี อ่อย หรือให้ท่าจนเกินไป หรืออิหยังก็บ่ฮู้ จนได้ทำตัวผิดกับครอบครัวนั่นล่ะ จนเกินที่จะรับได้ แต่ว่ามันก็ต้อง คือจั่งใดอะ มันมีครั้งหนึ่งแล้ว มันก็ต้องมีครั้งที่สองเนาะ มันก็บ่แน่ดอก ใจคนเฮาน่ะ มันเป็นอิหยังที่แบบว่าส่องบ่เห็นว่าซั้นเถาะ ก็เห็นอยู่ว่าดี แต่ว่าจิตใจอะ ความต้องการของคนเฮามันบ่รู้จักพอเด้ ความต้องการของคนเฮามันบ่รู้จักพอแม่นบ่ เอ้ย มีไผแต่งพาข้าวให้บ่กินก็บ้าแล้ว คือว่าแม่นบ่ หลายคนก็สิคิดแบบนี้ เรื่องนี้มาเล่าเพื่อเป็นข้อคิด เป็นอุทาหรณ์ เป็นข้อคิด เป็นอุทาหรณ์ เป็นแนวทางสู่กันฟังเด้อ หลายๆ คู่ก็จะเจอปัญหาได้หลายอย่างเนาะ ปัญหาครอบครัวมันเป็นหาโลกแตก เป็นหาร้อยแปด บางครั้งบางคนก็แก้ได้ บางคนก็แก้บ่ได้ จนได้ฮ้างได้ป๋า จนได้เลิกได้ลากันก็บ่อึด ยิ่งสมัยนี้เป็นสมัยที่เท่าเทียมกัน เป็นสมัยที่เท่าเทียมกัน ถ้าถามว่าเมื่อก่อนนี่รุ่นยุค 90 น่ะมีบ่ มี แต่ว่ามันเป็นโลกที่การสื่อสารมันบ่ทันได้เพียบพร้อม บ่ทันได้ไว มันก็เลยดูแบบว่าบ่ค่อยหลาย แต่ถ้าถามว่ามันก็บ่แตกต่างกันมากดอก แต่สมัยนี้คือแบบไผเป็นหยัง ไผมีเรื่องราวหยัง มันก็ค่อนข้างที่จะแบบว่ากว้าง คนฮู้มาก มันก็เลยกลายเป็นแบบว่ามากขึ้น แต่ความเป็นจริงแล้วก็มีมาตั้งแต่โดนแต่นานแล้วล่ะ เรื่องแบบเนี้ย เรื่องคบชู้ เรื่องมี ผัวน้อยเมียน้อย เรื่องมีคนใหม่ มันมีมานาน มันมีมาตั้งแต่แรกเริ่มของคงเป็นคนแล้วล่ะ นั่นล่ะ ก็มาเล่าสู่กันฟังเนาะทุกคนเนาะ ขอบคุณทุกกำลังใจ ขอบคุณทุกคอมเมนต์ที่คอมเมนต์มาคุยกันนะคะ สามารถคอมเมนต์มาคุยกันได้ ไผมีความคิดเห็นจั่งใด ไผมีความคิดที่ต่างไป ก็มาคอมเมนต์มาคุยกันได้ บ่เป็นหยังเด้อ สามารถคุยกันได้นะคะ มาคุยกันได้เนาะ ถือว่าเป็นพี่ๆ น้องๆ ลุงป้าน้าอานะคะ ก็ผิดพลาดจั่งใดก็ขออภัยเด้อพี่น้องเด้อ ขอบคุณทุกกำลังใจ ขอบคุณทุกการกด Subscribe ให้เป็นกำลังใจช่องน้อยๆ ของผู้ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ